เจริญพร ท่านผู้ฟังทั้งหลาย มื้อนี้สิได้นำหัวข้อคติธรรมโบราณอีสาน ได้มาฝากมาต้อนในหัวข้อคติธรรมว่า อยู่ใกล้น้ำบ่มีน้ำกิน อยู่ใกล้หินบ่มีหินสร้างบ้าน อยู่ใกล้คนขี้คร้านมันก็บ่รุ่งเรืองนั่นแหล้วท่านเอ๋ย เพิ่นแปลความหมายในคติธรรมโบราณอีสานนี่ว่า เปรียบเสมือนคนโง่ ที่อยู่กับสิ่งที่เป็นประโยชน์ แต่ก็หาประโยชน์บ่ได้ อยู่ใกล้คนขี้คร้าน มันก็บ่เจริญรุ่งเรือง ก็ขอจบคติธรรมไว้ส่ำนี้ซะก่อน มื้อหน้าเทื่อใหม่ ก็สิได้นำมาจา มาเว้า มาฝากท่านผู้ฟังเด้อ เจริญพร